దేవునికి స్తోత్రం. మీ అందరికీ నా వందనాలు. ఈరోజు యెహోషాపాతు గురించి మనం తెలుసుకున్నాం. యెహోషాపాతు యుద్ధానికి వెళ్తున్నప్పుడు దేవుడు సహాయం కోరాడు. ప్రభువా, నువ్వే మా దిక్కు, మాకెవరు దిక్కు లేదు, నువ్వు ఒక్కడవే మా దిక్కు అని యెహోషాపాతు దేవుడిని అడిగినప్పుడు దేవుడు యుద్ధం జరిగించాడు. యుద్ధం యెహోవాదే. ఎందుకంటే యెహోషాపాతు ఎవరి సహాయం అడిగారంటే దేవుడి సహాయం అడిగాడు. యేసయ్య సహాయం అడిగాడు కాబట్టి అక్కడ ఆ యుద్ధంలో విజయం వచ్చింది. ఎందుకు వచ్చిందంటే యెహోషాపాతు దేవుడి సహాయం కోరాడు కాబట్టి యెహోషాపాతు జీవితంలో దేవుడు కార్యం చేశాడు. అలాగే మన జీవితంలో కూడా దేవుడు కార్యం చేయాలి అంటే యెహోషాపాతు ఏ రీతిగా అయితే దేవుడి సహాయం కోరాడో అలాగే మనము కూడా మన జీవితంలో ఎలాంటి బాధలు వచ్చినా, కష్టం వచ్చినా, ఇరుకొచ్చినా, ఏమొచ్చినా సరే మనం కూడా దేవుడి సహాయం అడగాలి. ఎందుకంటే ఆయన సహాయం చేసే దేవుడు. మనుషులైతే సహాయం చేస్తానని చెప్తారు కానీ వాళ్ళు చేయొచ్చు, చేయకపోవచ్చు, అది వాళ్ళ ఇష్టం. కానీ మనం ఎవరిని అడుగుతున్నాం? దేవుణ్ణి అడుగుతాం. దేవుణ్ణి అడుగుతున్నాం కాబట్టి దేవుడు మాట ఇచ్చి నెరవేర్చే దేవుడు కాబట్టి దేవుడు ఖచ్చితంగా యెహోషాపాతు జీవితంలో ఎలా చేశాడో, ఎలా యుద్ధం జరిగించాడో అలాగే మన జీవితంలో కూడా దేవుడు ఖచ్చితంగా జరిగిస్తాడు. ఎందుకంటే యెహోషాపాతు, ప్రభువా నువ్వు నాకు సహాయం చెయ్యమని యెహోషాపాతు అడిగిన రీతిగా మనం కూడా దేవుడి సహాయం కోరుకుంటే ఖచ్చితంగా మన జీవితాలు అద్భుతాలు జరుగుతాయి. మన జీవితాల్లో విడుదల వస్తుంది. మన జీవితంలో గొప్ప కార్యాలు జరుగుతుంది. ఎందుకంటే సహాయం చేసేవాడు మనిషి కాదు కదా, సహాయం చేసే దేవుడు చేస్తున్నారు. దేవుడు తప్ప ఇంక ఎవ్వరు మనకి విజయం ఇవ్వరు. దేవుడు తప్ప మనకి ఎవ్వరికి, దేవుడు ఒక్కడే మనకి విజయం ఇస్తాడు. ఎందుకంటే మన దేవుడు నమ్మదగిన దేవుడు. ఆయన మాట ఇచ్చి నెరవేర్చే దేవుడు. మన శ్రమల్లో నుంచి, ఇరుకుల్లో నుంచి, ఇబ్బందుల్లో నుంచి నువ్వు ఎలాంటి స్థితిలో ఉన్నా కానీ దేవుడి సహాయం అడిగితే ఖచ్చితంగా విజయం మనదే. ఎందుకంటే విజయం ఇచ్చే దేవుడు మన దేవుడు. అలాగే మన నిత్యము దేవునికి ప్రార్థన చేద్దాం. క్రైస్తవుడి జీవితంలో ముఖ్యమైనది ఏంటంటే ప్రార్థన పరిస్థితులు మార్చుతుంది. యెహోషాపాతు ఎలా అయితే దేవుడి సహాయం కోరాడో అలాగే మనం కూడా దేవుడి సహాయం అడుగుదాం. దేవుడిచ్చే దీవెనలు పొందుకోవడం, దేవుడిచ్చే మంచి ఆరోగ్యం కూడా మనం పొందుకోవడం. ఎందుకంటే దేవుడు శక్తినిచ్చే దేవుడు, దేవుడు బలమిచ్చే దేవుడు, దేవుడు సమస్తము చేయగల దేవుడు. ఎందుకంటే మనం మామూలు దేవుని నమ్ముకోలేదు, మనం జీవము గల దేవుని నమ్ముకున్నాం. ఆయన సమస్తము చేయగలడు. ఆయన మాట ద్వారా సమస్తము కలిగింది కాబట్టి ఆయన కలుగును గాక అంటే సమస్తము కలిగింది. అలాగే మన ప్రార్థన కూడా దేవుడు వినాలి అని అంటే మొదటిగా మనం దేవుడి సహాయం అడగాలి. నువ్వు ఎలాంటి పరిస్థితుల్లో ఉన్నా, ఎలాంటి భయంకరమైన ఊబులో ఉన్నా కానీ దేవుడు విడిచిపెట్టడు. నువ్వు సహాయం అడుగు. ఎలాంటి పాపమాన్ని జిగటకల ఊబిలో ఉన్నప్పటికీ దేవుడిని నువ్వు ఆ ఊబిలో ఉన్నప్పటికీ దేవుడిని అడిగితే ఖచ్చితంగా ఆ ఊబిలో నుంచి దేవుడు లేవనెత్తుతాడు. ఎందుకంటే దేవుడి సహాయం చేసే దేవుడు, దేవుడు ప్రార్థన ఆలకించే దేవుడు, దేవుడు విజయం ఇచ్చే దేవుడు, దేవుడు శ్రమల్లో నుంచి, కష్టాల్లో నుంచి, ఇరుకుల్లో నుంచి, అన్నిటిలో నుంచి విడిపించగల దేవుడు మన దేవుడు. ఇందులో నుంచి మనం నేర్చుకోవాల్సింది ఏంటంటే యెహోషాపాతు ముఖ్యంగా ఏం చేశాడంటే దేవుడి సహాయం కోరాడు. అలాగే మనం కూడా దేవుడి సహాయం కోరుకోవడం అందరం అడుగుదాం. ప్రభువా నువ్వు మాకు సహాయం చేయి, నేను ఈ పని చేయలేను కానీ నువ్వు చేయగలవు. నువ్వెందుకంటే నువ్వు జీవం గల దేవుడు, నువ్వు మాట చొప్పున సమస్తము కలిగింది కాబట్టి ప్రభువా నువ్వు కూడా మా జీవితంలో యుద్ధం చేయి, మా జీవితాలను మార్చండి ప్రభువా మనం అడిగితే ఖచ్చితంగా దేవుడు సిద్ధంగా ఉన్నాడు. దినమెల్లా ఆయన మన కొరకు చేతులు చాపుతున్నాడు. ప్రతి ఒక్కళ్ళు ఆయన చేతుల మీద, ఆయన చేతులు రెక్కల కింద రావాలని దేవుడు ఆశిస్తున్నాడు. అలాగే మనం కూడా దేవుడి సహాయం కోరుకుందాం. దేవుడిచ్చిన దీవెనలు